జగన్ గారి గురించి కొంతమంది మాట్లాడేటువంటి మాటలకు సంబంధించి గతంలో ఎవడో ఒక ఊర్లో కొన్ని గుడిసెలు తగలబెట్టాడంట. తగలబెట్టి వాళ్ళు గుడిసెలు ఆపుకుంటుంటే మళ్ళీ అక్కడికి వెళ్ళి మంటలు చాలా జాగ్రత్త అని చెప్పాడంట. అంటే వాడే తప్పు చేసి వాడే తగలబెట్టి మళ్ళీ నీతులు చెప్తా ఉన్నాడు అనమాట అక్కడ. సో ఇట్లా కొంతమంది మాట్లాడుతూ ఉంటారు. ఇప్పుడు జగన్మోహన్ రెడ్డి గారు మాట్లాడిన దానికి ఏ సబ్జెక్ట్ అయితే జగన్ గారు మాట్లాడారో దానికి కరెక్ట్ సమాధానం చెప్పాలి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మెడికల్ కాలేజీ గురించి మాట్లాడుతున్నారు. జగన్మోహన్ రెడ్డి గారు పీపీపీ మోడల్లో తీసుకపోతే నష్టం అని చెప్తున్నారు. అది నష్టం కాదు లాభం అనే యాంగిల్లో వాళ్ళు చెప్పాలి. జగన్ గారు చెప్పినటువంటి పద్ధతిలో జగన్ గారు చెప్పిన విషయాలు ప్రజలు నమ్ముతున్నారు, వాళ్ళు చెప్పే విషయాలు ప్రజలు నమ్మడం లేదు. అంటే ఇక్కడ పాయింట్ ఏంటి, ప్రజలు నమ్ముతున్నారు, ప్రజలు మెజారిటీ పీపుల్ సపోర్ట్ చేస్తున్నారంటే జగన్ గారి వర్షన్ కరెక్ట్ కదా. దీనికి సంబంధించి మాట్లాడాలి. ఇట్లా ప్రజలు నమ్మడం లేదు వీళ్ళ మాటలని చెప్పి ఫ్రస్ట్రేషన్లో ఏది పెడితే అది మాట్లాడుతున్నారు, డిబేట్లు పెట్టేసి. ఇప్పుడు మాజీ జడ్జి గారు రామకృష్ణ గారు మాట్లాడినటువంటి మాటలు వినండి. ఆయన ఇప్పుడు అదే అంటున్నా నేను, ఇప్పుడు మీరు ఏదైనా మాట్లాడేటప్పుడు వైసీపీ గురించి కానీ జగన్ గారి గురించి కానీ చాలా జాగ్రత్తగా మాట్లాడితే ఏ ప్రాబ్లం ఉండదు. ఇప్పుడు వీళ్ళు అనవసరంగా లేపుకుంటారంట, వాళ్ళని పడుకున్న లేపుతారు, తర్వాత వాళ్ళు మంచి వీడియోతో ఆధారాలతో కౌంటర్ ఇస్తారు, అది తట్టుకోలేరు. ఇప్పుడు అదే జరుగుతుంది. ఒకసారి చూడండి. ఈ రోజు పవన్ కళ్యాణ్ గారి మాటలు వింటుంటే నిజంగానే గూస్ బంప్స్ వస్తున్నాయి. ఒక ఆనందం. ఎందుకంటే పవన్ కళ్యాణ్ గారు అంతే, పవన్ కళ్యాణ్ అంతే, పవన్ కళ్యాణ్ గారు పదవిలో ఉన్నా పదవిలో లేకపోయినా ఆయన అంతే. ఆయన ఒరిజినాలిటీ ఆయన ఒక డిప్యూటీ సీఎం గా చూపించాడు అంటే అది రాష్ట్రానికి చాలా మంచిది. ఆయన అన్నది ఏంటి, రౌడీల పైన రాజకీయ నిర్ణయం తీసుకుంటే ఇంతమంది పోలీసులు ఉన్నారు, ఇంతమంది ఐపీఎస్ ఆఫీసర్లు ఉన్నారు, మేము తలుచుకుంటే ఈ రౌడీల సంగతి ఎలా చేయగలమో అంటూ ఆయన ఒక ఫైల్ ఇచ్చేశారు. అది చేయాలి మేడం, చేయాలి. ఎందుకంటే ఎంత దుర్మార్గంగా ప్రవర్తిస్తున్నారో వీళ్ళ యూట్యూబ్ లో చూస్తుంటే ఒక్కొక్కరు కామెంట్స్ చాలా దారుణంగా ఉంటాయి. అవన్నీ ఒక వ్యక్తి అయితే యూట్యూబ్ ఛానల్స్ అంటే వాళ్ళ రేటింగ్ కోసము వాళ్ళు ఏదో చేసుకుంటారు, అది కాదు. పవన్ కళ్యాణ్ గారు మాట్లాడిన మాటలు అంటే గూస్ బంప్స్ వచ్చినాయంట. ఎవరికి? మాజీ జడ్జి రామకృష్ణ గారికి. రౌడీలను అంటే ఒక నిర్ణయం తీసుకుంటే ఈ రౌడీలందరినీ ఏరి పారేయచ్చు అనేటువంటి నిర్ణయం ఏదైతే ఉందో అది చెయ్యాలి మేడం, చెయ్యాలి, ఖచ్చితంగా చెయ్యాలని రామకృష్ణ గారు మాట్లాడుతూ ఉన్నారు. సో ఫస్ట్ ఆ యాక్షన్ తీసుకోవాల్సింది రామకృష్ణ గారి మీదనే. ఎందుకు అన్నది నేను ఒక వీడియో క్లిప్పింగ్ కూడా మీకు చూపిస్తా. ఇక్కడ కూర్చొని నీతులు చెప్తున్నారు కదా, ఆయన ఎట్లా మాట్లాడారు అంటే రాజ్యాంగము, ప్రజాస్వామ్యము, ప్రజలు ఇట్లా అన్ని నీతులు చెప్తా ఉన్నారు. అక్కడ ఎస్ అని చెప్పి అక్కడ ఉన్న మేడం కూడా పక్కన వాళ్ళు కూడా మాట్లాడుతూ ఉన్నారు. కనీసం మనకు ఆలోచన లేదా, జగన్ గారు మాట్లాడుతున్నది ఏంటి, మీరు మాట్లాడుతున్నది ఏంటి? జగన్ గారు వార్నింగ్ ఇచ్చారంటారు. దేనికోసం వార్నింగ్ ఇచ్చారు? మీరు తప్పుడు నిర్ణయాలు తీసుకోవడం వల్ల ప్రజలు దాన్ని వ్యతిరేకిస్తున్నారని చెప్పి ప్రజల అభిప్రాయాలు సేకరించి ఇది ప్రజల యొక్క అభిప్రాయం అని చెప్పి ప్రజలు ఇంత వ్యతిరేకిస్తున్నప్పటికీ కూడా మీరు నిర్ణయం తీసుకుంటే ఖచ్చితంగా మేము అధికారంలోకి వస్తే ప్రజా మద్దతుతో మేము ఖచ్చితంగా యాక్షన్ తీసుకుంటామని చెప్పారు. అదే కదా చెప్పింది, వేరే ఏమైనా చెప్పారా? అది చెప్తే రౌడీలు అవుతారా? దానిపైన యాక్షన్ తీసుకుంటారా? దానిపైన పవన్ కళ్యాణ్ మాట్లాడితే గూస్ బంప్స్ అవుతుందా? పవన్ కళ్యాణ్ గారు మాట్లాడాల్సింది దేని గురించి మాట్లాడాలి? పవన్ కళ్యాణ్ గారు ప్రభుత్వ మెడికల్ కాలేజీలు ప్రైవేటు పరం చేస్తుంటే నష్టం జరుగుతుంటే ప్రశ్నిస్తున్న వ్యక్తి ప్రశ్నించాలి. ప్రశ్నించి ఏ పార్టీకి అయితే సపోర్ట్ చేసి వాళ్ళు పొత్తులో గెలిచారో వాళ్ళని ప్రశ్నిస్తే, అట్లా ప్రజల తరపున ప్రశ్నిస్తూ మాట్లాడితే అప్పుడు గూస్ బంప్స్ వస్తాయి. ఇది కదా పవన్ కళ్యాణ్ గారు ఒరిజినాలిటీ అంటే, ప్రశ్నిస్తా అని చెప్పి ప్రశ్నిస్తున్నారు కదా అని చెప్పి గూస్ బంప్స్ వస్తాయి. ఇప్పుడు గూస్ బంప్స్ వచ్చినాయంటే నాకు మాకు కూడా వస్తే గూస్ బంప్స్. ఎప్పుడో తెలుసా, పవన్ కళ్యాణ్ గారు మాట్లాడిన మాటలకు మీరు సపోర్ట్ చేసి మాట్లాడుతున్న యాక్షన్ తీసుకోవాలి, రౌడీని నేరు వేయాలి, ప్రజాస్వామ్యాన్ని కూలి చేసే వాళ్ళని అంటున్నారు కదా, మీ మీద యాక్షన్ తీసుకుంటే మాకు కూడా గూస్ బంప్స్ వస్తాయి ఒరిజినాలిటీ చూపిస్తే పవన్ కళ్యాణ్ గారు. ఎందుకంటే మీరు మాట్లాడిన మాటలు కూడా మీకు చూపిస్తా, ప్రజాస్వామ్యం ఏంది, కథ ఏంది అనేది. సో ఇంకా ఏం మాట్లాడారు చూడండి. ఇక్కడ ఒక మాజీ ముఖ్యమంత్రిగా ఉంటూ ఒక ఎమ్మెల్యే స్థానంలో ఉంటూ రఫా నరికేస్తామంటున్నా ఎటువంటి చర్యలు లేవు కోసం పూనుకోవా? అంటే బాధ్యతాయుతమైనటువంటి వ్యక్తులు ఈ రకంగా మాట్లాడొచ్చు. ఒక పార్టీకి అధ్యక్షుడు, ఒక ఎమ్మెల్యే అని అంటున్నాడు ఈయన. బాధ్యతాయుతమైనటువంటి జడ్జిగా పనిచేసినటువంటి ఈ వ్యక్తి, మరి ఈయన ఏం మాట్లాడారు? ఒక బాధ్యతాయుతమైన పదవిలో ఉన్నటువంటి పవన్ కళ్యాణ్ గారు ఏం మాట్లాడుతున్నారు? ఎవరైనా సోషల్ మీడియా వేదికగా తప్పుడు మాటలు మాట్లాడితే యాక్షన్ తీసుకోండి, దాన్ని ఎవరు కూడా అబ్జెక్షన్ చెయ్యరు. కానీ
ఇక్కడ ప్రభుత్వాన్ని ప్రశ్నించేటప్పుడు అది తప్పు, మీరు రౌడీలు, మీ మీద యాక్షన్ తీసుకుంటామంటే మాత్రం ఎవరు కూడా ఒప్పుకోరు. ఈయన ఏమంటారు, ఇంకా వైద్య శాస్త్రం చదవాలంటే చెట్ల కింద కూర్చొని చదవాలా, వైద్య కళాశాలలు కావాలి కదా అని చెప్పి డైలాగులు కొడతా ఉన్నారు. మరి పవన్ కళ్యాణ్ గారు కూడా ఆయనను కూడా అడగాలి కదా మీరు. అవునయ్యా, జగన్మోహన్ రెడ్డి చరిత్రలో ఎప్పుడూ లేనటువంటి విధంగా చెట్ల కింద కూర్చొని చదవకూడదని చెప్పి వైద్య శాస్త్రం చదవాలి, పేదవాళ్ళకు వైద్యం అందాలి, పేదవాళ్ళు ఎంబీబీఎస్లు చదవాలి అని చెప్పి 17 మెడికల్ కాలేజీలు తీసుకొస్తే ఆ కాలేజీలు లేవని మనం చెప్తున్నాం కదా, ఇది తప్పు కదా. ఆ కాలేజీలు ఉన్నాయి కాబట్టి ప్రైవేట్ పరం చేస్తున్నాం కదా, ఆల్రెడీ 5 కంప్లీట్ అయినాయి కదా, మిగతాయి కూడా 60-70% అయినాయి కదా. అనవసరమైన ఖర్చులు పెట్టే బదులు వీటిని పూర్తి చేస్తే ప్రభుత్వ ఆధీనంలో ఉంటాయి కదా, చెట్ల కింద చదవాల్సిన అవసరం రాదు కదా అని చెప్పి మీరు ప్రశ్నించాలి కదా. ఒక జడ్జిగా పనిచేస్తారు కదా, బాధ్యతాయుతమైనటువంటి వ్యక్తిగా మీరు అడగాలి కదా. అది అడగకుండా గూస్ బంప్స్ వస్తున్నాయా మీకు? యాక్షన్ తీసుకోవాలా? వాళ్ళు రౌడీలా? మీరు ఎంత పెద్ద రౌడీ మాటలు మాట్లాడారో పబ్లిక్లో ఆ వీడియో కూడా చూపిస్తాం మీకు. జగన్ గారు చాలా క్లియర్గా చెప్పారు, ఒక సినిమా చూపించారు, ప్రభుత్వ మెడికల్ కాలేజీలు ప్రైవేట్ పరం చేస్తే జరిగేటువంటి నష్టాలు ఏంటి అనేటువంటిది. ఒరిజినాలిటీ అంటే అది. ఈయన అంటాడు పవన్ అంటే ఒరిజినాలిటీ చూపించాడంట. ఎక్కడ చూపించాడు ఒరిజినాలిటీ? ఎక్కడ చూపించాడు? తన అవసరం కోసం తప్పితే ప్రజల అవసరం కోసం ఏమైనా చేశారా? మీరు ఏదైతే మాట్లాడుతూ ఉన్నారో, మాట్లాడుతుంటే అక్కడ ఉన్నటువంటి మేడం ఏం చెప్తా ఉంది, వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శ్రేణులు కానీ జగన్మోహన్ రెడ్డి గారు కానీ ఇక్కడ ప్రభుత్వంలో అధికారంలో ఉన్నటువంటి వాళ్ళని భయపెడతా ఉన్నారు, మేము అధికారంలోకి వస్తే మిమ్మల్ని చట్టం ముందు నిలబెడతామని చెప్పి ఆ స్థాయిలో మాట్లాడుతూ ఉంటే ఎందుకని కూటమి ఆ స్థాయిలో మాట్లాడలేకపోతుంది? అంత నమ్మకం ఎందుకు లేదు కూటమి కంటే? కూటమికి నమ్మకం లేదు గెలుస్తామని. ఎందుకంటే ప్రజా వ్యతిరేక నిర్ణయాలు తీసుకుంటున్నారు, ప్రజల నుంచి వ్యతిరేకత వస్తుంది కాబట్టి, స్వయంగా చంద్రబాబు నాయుడు గారు దాన్ని ఒప్పుకున్నారు కాబట్టి మళ్ళీ అధికారంలోకి వస్తామని చెప్పి నమ్మకంగా చెప్పలేనటువంటి పరిస్థితులు వారు ఉన్నారు. జగన్మోహన్ రెడ్డికి నమ్మకం ఉంది, ప్రజల మద్దతు నాకు ఉంది, ప్రజలు మళ్ళీ నన్ను గెలిపిస్తారు, ఎందుకంటే ప్రజల తరపున నేను పోరాటం చేస్తున్నాననే నమ్మకం జగన్ గారికి ఉంది, వైసీపీకి ఉంది, వాళ్ళ క్యాడర్కి ఉంది కాబట్టి మళ్ళీ మేము అధికారంలోకి వస్తామని చెప్పి అదే ధైర్యంతో ప్రజలకు ఏదైతే నష్టం కలిగిస్తుందో ఆ నష్టాన్ని మేము మళ్ళీ పూడుస్తాం, ఎవరైతే మీ విషయంలో తప్పు చేశారో వాళ్ళందరినీ చట్టం ముందు నిలబెడతామని చెప్పి ధైర్యంగా వాళ్ళు చెప్తా ఉన్నారు. దాన్ని మీరు తప్పుదో పట్టించి రప్ప అని ఇంకోటి అని చెప్పి ఇష్టం వచ్చినట్టుగా డిబేట్లు పెట్టి తప్పుదోవ పట్టిస్తూ ఉన్నారు. మీరు ఇలా తప్పుదోవ పట్టించిన ప్రతిసారి కూడా ప్రజలు ఇంకా మిమ్మల్ని వ్యతిరేకిస్తున్నారు, వీళ్ళు మారరు, వీళ్ళను నమ్మాల్సినటువంటి అవసరం లేదనేటువంటి ఒక గట్టి నిర్ణయాన్ని వాళ్ళు తీసుకొని జగన్మోహన్ రెడ్డికి మద్దతుగా నిలబడినటువంటి పరిస్థితి ఉంది. ఇప్పుడు ఇన్ని నీతులు మాట్లాడుతూ ఉన్నారు కదా, ఫైనల్ ఒక వీడియో చూపిస్తా. పొలిటికల్ పార్టీ లేదు, ఇంకో పార్టీ లేదు, జాంతానే పెద్దిరెడ్డి గారిని లేపేస్తారు. కాపాడుకోమని చంద్రబాబు నాయుడు ఛాలెంజ్ చేస్తున్నా. పెద్దిరెడ్డి కాపాడుకో, నీ ప్రభుత్వం ఉన్న లోపల 5 సంవత్సరాల ఎలక్షన్స్ నోటిఫికేషన్ వచ్చే లోపల నువ్వు పెద్దిరెడ్డి రామచంద్రారెడ్డిని కానీ అరెస్ట్ చేయకపోతే నేనే పెద్దిరెడ్డిని లేపి పాడుతా. ఏం చేస్తారో చేసుకోండి. వదిలిపెట్టేది మాత్రం లేదు, వదిలిపెట్టను, వదిలిపెట్టే సమస్య లేదు. నీకు కంటికి కంటు పంటికి పన్ను అనే తీరు ఏదైతే ఉందో నాకు జరిగిన నష్టాన్ని నేనే పూడ్చుకుంటా. ఎలా పూడ్చుకోవాలో నాకు తెలుసు. ఇది మహా న్యూస్లో టీవీ5లో కూర్చొని నీతులు చెప్పే మాజీ జడ్జి రామకృష్ణ మాట్లాడినటువంటి మాటలు. ఈయన ప్రజాస్వామ్యం గురించి, రాజ్యాంగం గురించి నీతులు చెప్తూ ఉంటారు. ఈయన ఏమన్నారు ఇప్పుడు? కంటికి కన్ను పంటికి పన్ను లేపేస్తా, కాపాడుకోండి అని చెప్పి ఛాలెంజ్ వేసిన వ్యక్తి ఈయన జగన్మోహన్ రెడ్డి గారి గురించి రప్ప అంటున్నాడు. ఇలాంటి వ్యక్తులు సమాజానికి చీడ పురుగుల్లా ఉంటారని చెప్పి నీతులు చెప్తారు, డైలాగులు చెప్తూ ఉంటారు. ఇప్పుడు చెప్పండి ప్రజలారా, మీరు ఎవరు సమాజానికి చేటు, ఎవరు ప్రజాస్వామ్యాన్ని కూని చేస్తూ ఉన్నారు? ఇక్కడ ఏదో ఒక అభిమాని రప్ప అని చెప్పి ఒక సినిమా డైలాగు పెడితే దాని ఇంత పెద్ద ఎత్తున రచ్చ చేస్తూ ఉన్నారే, దీని అనరా రప్ప నరుకుడని? ఈయన డైరెక్ట్ అంటున్నారు కదా, వాళ్ళు జస్ట్ చిన్న ప్లక్కార్డ్ పట్టుకొని ఏదో సినిమా డైలాగ్ పెడితే ఈయన డైరెక్ట్ మాట్లాడుతూ ఉన్నాడు కదా. ఈయన మీద యాక్షన్ తీసుకోరా? రౌడీ మొక్కలు వైసీపీలో రౌడీలు గుండాలు అంటున్నారు కదా పవన్ కళ్యాణ్ గారు. మరి ఈ వ్యక్తి మీద చర్యలు ఉండవా? డైరెక్ట్ ఒక వ్యక్తిని చంపేస్తానంటున్నాడు. ఇక్కడ మీ ప్రభుత్వం ఉండగానే దమ్ముంటే కాపాడుకోండి ఛాలెంజ్ వేశారు, యాక్షన్ ఉండదా? ప్రజా మద్దతు తమకు పెరుగుతున్నటువంటి క్రమంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ కాన్ఫిడెంట్గా చెప్పుకుంటుంది, మళ్ళీ మేము అధికారంలోకి వస్తాం, ప్రజలకు కావాల్సిన మంచి చేస్తామని చెప్తున్నారు వాళ్ళు. మీరు చెప్పుకోవచ్చా 15 సంవత్సరాలు మేము కలిసి ఉంటాం, 30 ఏళ్ళు మేమే పాలిస్తామని చెప్పి? మీరు చెప్పొచ్చు, వాళ్ళు చెప్పొద్దా? అది తప్పు అవుతుందా? మీది కరెక్ట్ అవుతుందా? ఇలా మాట్లాడితే కరెక్టా? జగన్మోహన్ రెడ్డి గారి ఫ్యాన్ ఎవరో ప్లక్కార్డ్ పట్టుకుంటే తప్ప?
రప్ప డైలాగ్కి డైరెక్ట్గా నరుకుతా చంపుతనడానికి చాలా తేడా ఉంటుంది సార్. ఉన్న మెడికల్ కాలేజీలను కాపాడుకోవడం చేత కాదు, వాటికి నష్టం జరుగుతూ ఉంటే వాటిని ఆపాలి, ప్రజల తరఫున మాట్లాడాలనేటువంటి ఆలోచన కనీసం లేకుండా ఇట్లా మాట్లాడతారు. పవన్ కళ్యాణ్ గారేమో ఏదో రౌడీ ముక్కలు అంటారు, ఈయనేమో ఆయన చెప్పింది కరెక్ట్ గూస్ బంప్స్ అంటారు, వాళ్ళేమో ఎస్ కరెక్ట్ అని మీడియాలో కూర్చున్న వాళ్ళు అంటారు. ఏం మాట్లాడతారో అర్థం కాదు వీళ్ళది. సో మరి దీనికి సంబంధించి మీ అభిప్రాయాన్ని కామెంట్ రూపంలో పెట్టగలరు.